千日にも勝る主との一日をしたい主の愛の中でその愛歌う신명기서 30장 19절에서 20절 말씀이 되겠습니다. 新明記の30の 30장 19절에서 20절 말씀. 19節20節を見ていきたいと思い 저희 ま 같이 す。 읽도록 하겠습니다. 내가 오늘날 천지를 불러서 너희에게 증거를 삼노라. 내가 생명과 사망과 복과 저주를 내 앞에 두었은즉 너와 내 자손이 살기 위하여 생명을 택하고 私は今日あなた方に対して天と地とを証人に立てる。私は命と死、祝福と呪いをあなたの前に置く。 내 하나님 여호와를 사랑하고 그 말씀을 순종하며 또 그에게 부종하라. 그것은 이제 가까이 붙어 따르라라는 말이 되겠습니다. 그는 내 생명이시요 내 장수시니 여호와께서 내 열조 아브라함과 이삭과 야곱에게 주리라 맹세하신 땅에 내가 거하리라. あなたは命を選びなさい。あなたもあなたの子孫も生き。あなたの神、主を愛し、御声に聞き従い、主にすがるためだ。確かに主はあなたの命であり、あなたは主があなたの先祖、アブラハム、イサク、ヤコブに与えると誓われた地で長く生きて住む。 아멘. 목사님께서 앞에서 좀 말씀해 주셔가지고 시간이 조금 짧아졌으니까 더 급해진 것 같아. 마음이 빨리빨리 해야 되니까 죄송합니다. 자, 오늘은 우리의 메시지가 무슨 메시지가 될 거냐면 今晩のメッセージがどういう内容になるかというと、 우리 인생에 대해서 한번 인간의 인생에 대해서 생각해 보면서 人間の人生を思ってみて、 우리 인생의 결정짓는 가장 중요한 요소가 무엇인가 한번 생각해 보는 시간이 되길 바랍니다. 私たちの人生を決定づける最も重要なものは何なのかを一緒に考えてみたいと思います。 우리 인간은 여러 가지 영향력 속에 영향을 받고 살고 있습니다. 私たち人間はいろんな影響下の下で、いろんな影響を受けて生きているんです。 부모가 될 수도 있고요, 친구가 될 수도 있고요, それは自分の親からの影響かもしれない。あるいは友達からの影響かもしれない。 환경이 될 수도 있고요, 環境の影響、 어떤 사회적 위치가 될 수도 있고요. また社会的な位置とか、 우리 모두 각자 많은 영향력 속에서 살고 있습니다. 私たちみんな各自いろんな影響の下で生きているんです。 그리고 그 영향력을 통해서 오늘 우리가 있게 된 것도 사실입니다. そしてその影響を通して生きてきて、今日の私がいるということも事実です。 근데 오늘 우리가 생각해보자 하는 것은 でも今晩考えてみたいなと思うことは、 내 인생을 결정짓는 것이 그 영향력인가? 私の人生を決定づけていくっていうのはその影響力なのか、 성경적으로 보자면 아니다라고 우리는 말할 수 있습니다. でも聖書的に見ると影響力ではないんです。 많은 외부의 영향력들은 오늘 내가 있기까지 영향을 끼칠 수는 있습니다. で外部からの影響力というのは今の私に至るまではもうたくさんの影響を及ぼしてきました。 근데 더 깊이 들어가 보면 결정적인 것은 그 영향력이 나를 만드는 것이 아니라 しかしもっと深いところまで考えてみると決定的なところはその影響力が私を作ったのではなくて 그 영향력을 받아들이느냐 아니면 거부하느냐 그 나의 선택이 있다라는 것이 その影響が来た時にそれを受け入れるのかあるいは拒むのかという自分の選択にあるということなんです。 그러니까 영향력이 내 운명을 만드는 것이 아니라 ですからその自分の周りの影響が私の運命を作っていくではなくて 나의 선택이 내 운명을 만들게 되어 있습니다. 私の選択が私の運命を作っていくということです。 이 영향과 선택을 좀 구별해서 생각해 볼 수 있는 예를 들도록 影 하겠습니다. 響と選択というのを区別して考えてみたいと思います。 이 미국은 이민자들로서 만들어진 나라죠, 그죠? アメリカは移民たちによって作られた国ですよね。 근데 재밌게 보면은 이 많은 이민자들이 같은 민족들끼리 비슷한 업계에서 일을 할 수 있는 것을 볼 수 있어요. でも面白いことは同じような民族がこう働いてるその仕事とかを見ると同じようなもので働いてるんです。民族が。 그래서 미국에서 은행에서 일하는 사람을 생각하면 보통 유대인의 이미지가 곧바로 뛰어나옵니다. それでアメリカで銀行で働いてる人っていうふうに思い浮かべたときに一番最初に浮かぶのはユダヤ人なんです。 아시아인들을 생각하면 이 농업에 일일 수도 있겠고 それでアジア人っていうふうに思ったときには農業だったり 아니면 요식업이라든지 레스토랑이라든지 あるいはまあ食堂をやったり 아니면 마트라든지 세탁소라든지 그런 스몰 비즈니스가 이미지에 떠올라요. そしてスーパーを経営したり、まあそういう洗濯のところとかのそういうスモールビジネスをしています。 근데 그것이 우연인가? 왜 그럴까? でもそれは果たして偶然なのか、なぜそうなってしまったのか。
그것은 에트니시티 그 체인 효과라고 해서 でそれはこのような効果があるんですね。 그러니까 이제 민족의 체인 효과예요. 같은 민족의 체인 효과. それは同じ民族のチェーンでこうつながれている効果と言われています。 그 전에 미국에서 살던 이 이민 선배들이 その以前にアメリカでもうすでに移民していた先輩たちが 새로운 본인의 민족의 이민자들이 왔을 때 新しい移民ですね。自分の民族からの新しい移民がアメリカに来た時に 자기가 그곳에서 성공한 그 노하우들을 전수해줘서 그 사람도 똑같은 업계에서 일을 하게끔 하는 그 체인 효과가 난다라는 거예요. 自分が働いてきた道で成功を収めた道を次の後輩たちにも教えてあげる、後継するということでこのチェーン効果が生まれてきます。 그래서 미국에서는 이런 말이 있어요. だからアメリカではこういう言葉があるんです。 미국으로 새로 이민에 들어올 때 アメリカに新しくこう移民者として移民として入っていくときに 그가 앞으로 무슨 일을 할지는 예측할 수 있다라고 해요. 彼がこれからどんな仕事に就くかということは予測することができる。 어떻게 예측할 수 있는가? それはどうやって予測するの？ 그를 공항으로 픽업하러 오는 그 사람에 따라서 그 똑같은 직업을 갖게 된다라는 거예요. 彼を空港に迎えに行った人によってはその同じ職に就くようになるというふうに言われているんです。 그러니까 만약에 세탁소에서 일하는 사람이 픽업을 왔어요, 공항에. 例えばその洗濯とかのそういう業 라운드리에서. 예. ランドリーのそういう働きをしている人が空港に来ました。 그럼 이 새롭게 미국에 온 사람도 같은 일을 할 그 퍼센테이지가 많다라는 거예요. そしたら新しく今移民として来る人も同じ働きをするという確率が高いということなんです。 이렇게 그대로 영향력을 받아서 본인도 똑같이 따라가게 된다라는 것이죠. でこのように先輩に影響を受けて本人も同じようについていくということなんです。 근데 다 그런 건 아니에요. でもみんながみんなそうかというとそうじゃありません。 자기의 길을 선택해서 그 영향력에서 벗어나서 개척하는 사람들이 있습니다. 自分の道を選んでその影響の元から抜け出して開拓していく人がいるんです。 이 미국 사회에서는 아직도 어딘가에서는 인종적인 차별이 있기 때문에 アメリカの社会ではやっぱり今もその人工的な差別だとかそういうのはあるんですね。 그래서 겉모습으로 보기에는 다 평화롭게 있는 것 같아 だ 보이는데 から外から見るとみんな平和のように見えるけれども 이 주류 사회 안으로 들어가게 되면은 でも中流社会の中に実際入っていくと 아직까지 많은 벽들이 있는 게 사실이에요. たくさんのそういう差別だったりそういうのがあるんです。 그런데 이런 풍토 속에서 어려움 속에서 도전하는 아시아인들을 저는 만나게 됐습니다. でもこういう難しい環境の中で挑戦するアジア人に私は出会いました。 제가 이분의 간증 집회를 간 적이 있는데 私はこの方の証のカンファレンスに行ったことがあるんです。 이분으로 얘기하자면은 오레곤주에서 최초 아시아인으로서 でオレゴン州の中で初めてアジア人として 이 국회 상하 의원이라고 해서 이제 국회의원이라고 생각하시면 돼요. 上院議員とか下院議員、国会議員っていうふうに思えばいいです。 이것을 무려 5번이나 연속으로 정치인으로서 선택된 출마된 그런 한 분이 계십니다. でこの方が5回も選ばれて国会議員をやったというそういう方がいらっしゃいました。 우리가 보통 생각하면 아시아인이 정치인이라고 で私たちが思うのはアジア人がアメリカで政治家 분명히 이분은 정말 미국 사람처럼 영어를 잘할 거야. もうこの人は絶対アメリカ人のように英語がもうすごく上手だと思う。 명문대학교도 들어갔고 名門大学からも卒業して 돈도 お 많고 金もあって 어떤 정치적인 백도 있고 そして何か政治家の知り合いも周りにたくさんいて 그런 엘리트일 거야 라는 생각을 하게 되잖아요. そういうエリートだからそこに入れたのかなって思うんですね。 근데 그렇다면 간증할 필요가 없죠. でももしそうだったら証しする必要がないんです。 전혀 아니었다라는 거예요. 全く違いました。 이 한국 여주 촌에서 태어나가지고 本当に韓国の田舎のところで生まれて 이 아버님이 목사님이셨는데 일찍 돌아가셨어요. お父さんは牧師先生だったんですけども早くに亡くなりました。 그래서 둘째 아들로서 어려운 상황 속에 그렇게 꾸려나갔어요, 가정을. 次男として生まれてでも本当に苦しいそういう時期を過ごしたんです。 근데 몸도 건강하지 않아서 17살이 되는 해에 でも彼は体も健康ではなかったので17歳の時に 이 7년 동안 폐결핵으로서 앓고 지내셨어요. もう7年間も肺結核を患ってそういうふうに暮らしていたんです。 그래서 공부도 다 마치지 못한 그런 상태였죠. だからもう高校も中退して終わることなくそうなってしまいまし 근데 た。 이야기를 들어보면 어떤 목사님께서 안수를 해주셔가지고 나았다라고 하더라고요. でも話を聞いてみるとその癒しの牧師先生に安守してもらって癒されたんです、 그래서 ね。 그렇게 나아가지고 새로운 도전을 하기로 했습니다. 아메리칸 드림을.
癒されて新しいチャレンジを試みます。アメリカンドリームを持ったんです。 미국을 갔는데 빈털터리로 아무것도 없이 갔어요. 영어도 못해요. もう英語もできない。そして手には何も持たずに手ぶらでアメリカに行きました。 그래서 가서 청소부터 시작해서 정원일 또는 페인트, 行って掃除、そして庭を手入れすること、またペイント。 그러니까 너리잡이라고 하죠. 미국 사람들도 잘 안 하려고 하는 그런 일들. で、それをアメリカでは汚い仕事というふうに言うので、アメリカ人はあまりやりたがりません。 그런 식으로 열심히 돈을 모으셨어요. そのように一生懸命お金を稼いだんです。 어느 정도 돈을 모으시고 난 후에 で、ある程度お金を集めてから、 여러 가지 비즈니스를 해가지고 또 성공을 하셨어요. 何かのビジネスをしてまた成功しました。 근데 그것으로 만족하지 않았다라는 것이에요. でも彼はそこで満足しなかったんです。 이분은 크리스천이었기 때문에 この方はクリスチャンだったので、 내가 미국 안에서 나 같은 아시아인들을 어떻게 보호해 줄 수 있을까? 私はアメリカの中で私のようなアジア人をどうやったら守ることができるか。 자기도 경험해봤는데 일은 열심히 하는데 영어를 잘하지 못하니까 여기로 돈을 뺏기고 저기로 돈을 뺏기고 해를 많이 입는 거예요. で、自分も経験したけども、仕事はいっぱい頑張ってやるけれども、英語があまり話せないから、こっちにもお金を取られてしまう、あっちにもお金を取られてしまう、とても損することが多かったんです。 그래서 그런 것을 위하여서 내가 정치계에 들어가 보겠자 도전을 한 것입니다. で、そういう人を助けたいという思いで、私も政治の世界に入ってみようと思いました。 근데 처음에 출마를 했는데 완전 실패를 했어요. でも一番最初、出馬してみても完敗だったんです。 그러자 주위 사람들이 역시 당신은 안 돼. 괜한 일을 하는 거야. で、周りの人が言ったんですね。本当にみっともないからやめなさい。 이런 부정적인 영향력들이 있었습니다. そういう否定的な影響力が周りにはあったんです。 근데 그는 이렇게 말했다라고 でも 해요. 彼はこう言ったそうなんです。 처음에는 나 자신을 알리기 위해서 했고 初めの出馬は私自身をみんなに知ってもらうための出馬だったんだ。 두 번째는 당선하기 위해서 할 거다. で、2番目は当選目的で出馬すると言ったんで 아주 す。 확실한 목적을 가지고 또 다시 도전을 했습니다. 確かな目的を持ってもう一度チャレンジしました。 그리고 그 두 번째에 당선이 돼가지고 그러니까 5번이니까 한 번에 4년이라고 생각하면 20년을 한 거예요. それでもうその次の時出馬で当選して1回が4年なんですね。で、それで5回続けたので20年彼は続けたことになります。 그 마지막 간증에서 한마디를 하셨는데 저에게 되게 많은 감동을 で、 줬습니다. その証の集会で最後の一言が私にもとても大きな挑戦になりました。 여러분, 저는 제 운명이 한국 시골에서 촌에서 가난하게 살다가 죽는 줄 알았어요. 그것이 제 운명인 줄 알았어요. 皆さん、私の人生は韓国の貧しい田舎で生まれて、そしてもう貧しさの中でも苦労して、また肺結核で死ぬ、そういう運命だと思っていました。 근데 저는 지금 여기에 있습니다. でも今私は実際ここに立っています。 여러분, 자신이 처해 있는 영향력 속에 갇혀 살지 마세요. 皆さんが置かれているその影響力の下で、そのまま押されながら生きていかないでください。 그것이 내 운명이라고 생각하지 마세요. それがあなたの人生だと決めつけないでください。 하나님을 믿고 神様を信じて、 여러분의 길을 선택하시고 皆さんの道を選択し、 그것을 향해서 도착할 때까지 도전하세요라고 そして 말했다고 そ 합니다. こに向かって到着するまでチャレンジし続けてくださいと言ったんです。 이렇게 우리 인생은 선택으로 모든 것이 바뀌어집니다. このように私たちの人生は選択によって全てのものが変わっていきます。 내가 영향력 속에서 갇혀서 그냥 그대로 살기를 선택한다면 그것도 선택이겠죠. 私がこのただ単に影響力のもとで生きていくっていうのも、それもその人の選択だと思います。 그것이 내 운명이 되고 미래가 될 것입니다. で、それが自分の運命にもなるし、また自分の未来にもなります。 그러나 자신이 선택하여서 나는 이 영향력 속에서 벗어날 거야. しかし自分で決断して、私はこの影響力の下から抜け出す。 내가 가고자 하는 그 길을 개척할 거야라는 그 의지가 있으면 私は私が行こうとしている道を切り開いて開拓していくという意志があれば、 그 선택을 통해서 그 결말이 나의 운명이 되고 나의 미래가 될 것이다라는 것이에요. その選択を通してその結末は自分の未来にもつながって、そして自分の運命にもなるということなんです。 이 선택이라는 것은 사실 매우 성경적인 것입니다. 選択ということは本当に聖書的であります。 왜냐하면 하나님이 우리에게 선택할 수 있는 자유의지를 주셨기 때문이에요. なぜなら神様が私たちに選択することができるように自由意志を与えてくださったからです。 우리 모든 인간은 인간의 창조부터 그 마지막에 이르기까지 자유의지를 누구나 가지고 있을 것입니다. 私たち人間は生まれたその日から、そして終わりのその日まで誰でも自由意志を持って何でも選ぶことができるんです。 아담과 하와가 자유의지가 있었기 때문에 アダムとエバはもう自由意志があったから、 그래서 하나님께서 먹지 말라라고
경고하신 그것을 불순종해서 본인이 선택해서 먹은 것이에요. 神様が食べてはならないといった実を自分が選んで自分が取って食べたんですね。 그것이 자유가 의지가 있다라는 것이죠. それは自分に自由な意志があるということなんです。 지금 우리 삶 속에서도 자유 의지가 있습니다. 今私たちの生活の中でも自由意志があります。 그리스도인으로서 내가 그리스도를 따라가는 십자가를 지고 나아가는 사람이 될 수도 있지만 クリスチャンとして私がキリストに従っていく、十字架を背負って従っていくクリスチャンにもなり得るし、 그러나 편한 삶을 살고 넓은 길로 갈 수 있는 세상 사람처럼 똑같이 살 수 있는 선택도 우리에게 있어요. しかし楽な道を、平坦な道を選んで、広いその滅びる道に行くことも自分の選択によってはあり得るんです。 이렇게 인간에게만 자유 의지를 하나님께서는 주셨어요. このように人間にだけ神様は自由意志を与えてくださいました。 동물에게는 자유 의지가 없습니다. 動物には自由意志がありません。 하나님이 디자인하신 본능이라는 것이 있어요. 神様が作られた本能というものがあります。 그 본능이라는 울타리 안에서 살아요. その本能というものの中で生きています。 이 침팬지가 동물 중에 사람과 비슷한 DNA를 가지고 있다고 합니다. チンパンジーは動物の中でも人間と最も近いそういう DNA を持っていると言われています。 그러나 절대 속지 말아야 되는 것은 しかしここで騙されてはいけないのは、 그 어떤 동물도 どんな動物であっても 자유 의지는 없어요. 自由意志はありません。 그래서 인간과 동물이 다른 것이 바로 거기에 だ 있습니다. から人間と動物の違いというのはまさにそこにあるんです。 만약에 침팬지가 자유 의지가 있었다. 그럼 이런 일이 벌어질 것이에요. もしチンパンジーに人間のような自由意志があったらこうなるかもしれません。 그 무리 속에서 침팬지가 살았는데 チンパンジーの群れの中にいました。 그 무리 동물들에게 얘기를 합니다. でも群れの仲間にこう言ったんです。 여러분 정말 갑작스럽게 죄송합니다. 皆さん本当に急なことでごめんなさい。 근데 저 오늘부터 선택을 했어요. でも私も決断したんです。 전 이제부터 私は今この時間から 침팬지가 아니라 チンパンジーではない。 나는 독수리입니다. 私はワシとして生きていきます。 저를 찾지 마세요. 私を探さないでください。 정말 어이가 없잖아요. 그죠? ありえないことですよね。 동물은 자신의 본능을 떠나서 다른 동물이 되고자 하는 그런 선택이 없어요. 動物は自分の本能から抜けて他の動物になりたいというそういう自由な意志はありません。 침팬지는 끝까지 침팬지로 살 것이고 チンパンジーは生まれてから死ぬ時までチンパンジーとして生きるし、 그 서식에서 무리와 함께 살게 될 것이에요. その中で自分の群れと一緒に生きていくことになるんです。 근데 분명 페트 같은 동물들 있잖아요. でもペットのような動物いますね。 자기가 인간인 줄 알잖아요. 自分が人間だと錯覚しています。 왠 줄 아세요? なんでかわかりますか？ 이것은 그 동물의 본능이 인간을 통하여서 훼손됐기 때문이에요. なぜならこれは動物の本能が人間がペットを飼うことによって本当の本能というのがだんだん薄れていくからなんです。 페트는 야생동물이 아닙니다. 더 이상. ペットはもう野生動物ではありません。 변질된 동물이에요. ある意味では本能からは変質してしまった動物なんです。 야생동물, 하나님께서 만드신 야생동물이라면 神様が作られた野生の動物であるならば 본인의 본능에 충실하게 됩니다. 自分の本能に忠実になるんです。 근데 사람은 어떻습니까? でも人はどうでしょうか？ 모든 것에 대한 선택이 있어요. すべてに自分の選択権があります。 사람은 날 수가 없잖아요. 날개가 없는데. 人は羽がないので飛ぶことができません。 근데 새가 되고자 하는 꿈을 누가 가졌어요. でも鳥になろうという夢を誰かが抱きました。 그 라이트 형제가 비행기를 만들어서 새보다 높게 빠르게 날아갈 수 있게 됐습니다. ライト兄弟は飛行機を作って鳥よりも高く速く飛ぶことができるようになったんです。 동물들은 자기의 무리와 서식지를 떠나지 않지만 動物は自分の群れ、そしてその本能の本質から抜け出すことはありません。 인간은 내 가족과 고향을 떠나서 어디든지 갈 수 있어요. 人間は自分の家族、故郷を離れてどこへでも行くことができます。 북극에서 살고 싶으면 살 수 있죠. 북극. 北極で生きていきたいなと思ったら生きていけます。 아마존에서도 살 수 있고 광야에서도 살 수 있고. アマゾンに行きたい、荒野に行きたい。 심지어 괴기스러운 일이지만 すごく奇妙な話ですけども、 남자로 태어났는데 여자로 살고 싶다. 男として生まれたのに女として生きていきたい。 여자로 태어났는데 남자로 살고 あるい 싶다. は女として生まれたのに男として生きていきたい。 성전환 수술해서 그렇게 사는 사람도 있어요. そのように性転換手術をして生きていく人も中にはいます。 이렇게 자유의지를 통해서 얻는 이 선택이 얼마나 광범위하게 우리에게 있는지 모릅니다. 本当にこのように自由意志を通して私たちが得る選択というのはもう広範なものなんですね。大きいものです。 무엇이든지 선택할 수 있어요, 우리는. 何でも私たちは選ぶことができる。 이 자유의지는 하나님께서 우리에게 주신 큰 축복이지만 自由意志というのは神様が私たちに与えてくださった大きな祝福であります。 그 축복 뒤에는 우리에게 또
반드시 책임이 부여져야 되어 しか 있습니다. しその祝福の裏には私たちには必ず責任というものが伴ってきます。 그 선택에 대한 그 결말을 하나님께서는 반드시 우리에게 물어보세요. その選択をしたことの結末を神様は必ず私たちに問うようになります。 솔로몬은 삶의 마지막에 후회스러운 일생을 보내고 ソロモンは人生の終わりに本当に後悔のようなそういう終わり方でした。 인생이라는 것은 여러 가지 선택이 있으니까 そして人生というのはいろんな選択があるから 아무거나 선택하지 말고 もう何でもかんでも選んでしまわないで 하나님을 항상 의식하고 경외하는 마음을 두려운 마음을 가져서 神様をいつも意識してそして神様を恐れる心を抱き 그 명령을 선택하고 살아라. 그것이 가장 지혜로운 것이다라고 말하고 있습니다. その命令を選んでそして従っていきなさい。それが一番知恵のある生き方ですと伝えてるんです。 전도서 12장 13절 14절을 보시면 伝道書の12章13、14節を見ると 이래 결국을 잘 들었으니 하나님을 경외하고 그 명령을 지킬지어다. 이것이 사람의 본분이니라. 結局のところもうすべてが聞かされていることだ。神を恐れよ。神の命令を守れ。これが人間にとってすべてである。 하나님은 모든 행위와 모든 은밀한 일을 선악간에 심판하시리라. 그 어떤 선택을 했을지라도 심판하신다는 거예요. 神は善であれ悪であれすべての隠れたことについてすべての技を裁かれるからだ。 아멘. アメン。 내가 오늘 무슨 선택을 하느냐에 따라서 私が今日何を選択するかについて 나의 운명이 조금씩 변화줍니다. それによって私の運命というのは少しずつ変わっていくんです。 성경을 보면 많은 인물들이 있죠. 聖書を見るといろんな人物が出てきます。 근데 결과적으로 우리가 나눠보면 두 가지의 부류가 있어요. しかし結果を2つに分けてみるとこうなります。 어떤 선택으로 살았는가, 어떤 결과를 맞이하였는가. どういう選択をして生きていったのか、そしてどういう結末を迎えたのか。 예수님 옆에서 십자가에 달려 죽어 마땅한 그런 강도도 있었습니다. イエス様の横で十字架につけられて、そしてもう死んでも当たり前だったそういう強盗がいました。 평생을 잘못된 선택만 했어요. もう一生通して誤った選択ばかりしてきたんです。 근데 그 삶의 마지막 한 가지 바른 선택을 통해서 しかし人生の最後でたった一つの正しい選択によって 천국을 들어가는 이들도 있다면 天国に入った人がいれば 처음에는 하나님과 잘 살았는데 最初は神と共に歩んでよく生きていったけれども 그 삶의 마지막의 부분에서 人生の終わりで 잘못된 선택들로 나중에는 하나님과 영영 떨어지는 그런 사람도 있다라는 것이에요. 間違った選択をしてしまってもう神様と永遠に離れてしまうという人もいるんです。 그래서 우리가 성경에 보면서 우리가 캐치해야 되는 것이 で 무엇이냐면 すから私たちが聖書を読みながらキャッチしなきゃいけないのが何かというと 단지 지식적인 것을 우리가 쌓으려고 하는 것은 た 아닙니다. だ知識的なものを積み上げようとすることではありません。 성경의 지식을 많이 알고 있다라고 지혜로운 삶을 사는 것이 아니에요. 聖書の知識をたくさん知っているからといってその人が知恵のある生活ができるかというとそれはまた別問題なんです。 우리가 성경 안에서 캐치해야 되는 가장 중요한 내용은 私たちが聖書の中でキャッチしなきゃいけない最も重要な内容は 하나님이 우리 사람이 살아가는 인생의 모든 비밀들, 좋은 선택들, 나쁜 선택들을 두셨어요. 그 성경 안에. 神様は私たちが人生において必要な選択、もう良い選択、その秘訣を悪い選択もあるし、すべてを聖書に書いてくださいました。 그런 수많은 교훈들이 있습니다. 이것은 안 되고 된다라는 것. これはいいよ、そしてこれは悪い道だよというもうたくさんの教訓が書いてあります。 우리가 성경을 통해서 배워야 되는 것은 바로 이런 거예요. だから聖書を通して学ばなきゃいけないものはまさにこれなんです。 성경에 나오는 좋은 선택들, 그런 이 캐릭터들 우리도 따라서 나도 좋은 선택을 해야 되는 것이고 聖書に登場する良い人物を見ると、その人たちの生き方を通して私もその人の生き方を真似していかなきゃいけない。 그들의 운명과 결과가 나의 운명과 결과가 똑같이 되는 것이에요. そうなっていくと、そう生きていくと、その人たちの運命と結果が私の人生の運命と結果になっていくんです。 그것이 하나님이 우리에게 주신 교훈이다라는 そ 것입니다. れが神様が私たちに与えておられる教訓であります。 디모데후서 3장 16절 17절 보시길 바랍니다. 第2テモテの3章のところから読んでいきます。 모든 성경은 하나님의 감동으로 된 것으로 교훈과 책망과 바르게 함과 의로 교육하기에 유익하니 聖書はすべて神の霊感によるもので、教えと戒めと矯正と義の訓練とのために有益です。 이는 하나님의 사람을 온전케 하며 모든 선한 일을 행하기에 온전케 하려 함이니라. それは神の人がすべての良い働きのためにふさわしい十分に整えられたものとなるためです。 모든 선한 일을 행하기에 온전케 하려 함이라.
すべての良い働きのためにふさわしい十分に整えられたものとなるため 성경에 나왔던 많은 옳은 선택들을 우리도 배워가지고 똑같은 옳은 선택으로서 선한 일을 행하기에 온전하게 만들기 위해서 聖書に出てくるたくさんの良い選択、良い人物が選択してきた良いことを私たちも選択して、そして本当にふさわしいものになっていくためだということなんです。 그래서 하나님께서 그 말씀을 우리에게 주셨다라는 것입니다. だから神様はこの御言葉を私たちにくださいました。 아멘. アメン。 이 성경은 마치 예를 들자면 자동차 나비와도 같습니다. 聖書は例えるならば車のナビのような存在です。 내가 그 목적지를 향하여서 이제 찍어요. 주소를 찍어요. 例えばもう目的地の住所を入れました。 그래서 내가 찍게 되면은 나의 지금 있는 거리에서 얼마나 더 가야 되는지, 어떤 방향으로 가야 되는지 다 나와요. で目的地の検索のボタンをスタートすると、自分が今いる位置からどのくらい離れていて、そしてどのような方向で行けばそこに着くかというのが出てくるんです。 그래서 우리는 이제는 나비를 믿고 따라가기만 하면 됩니다. だから私たちがすべきことは、ただナビを信じて従ってついていけばいいんです。 근데 문제는 でも問題は、 나비가 나에게 이렇게 좌회전해라, 우회전해라 말을 해줘도 問題はナビが私に右に曲がってください、左に曲がってください、まっすぐ行ってくださいとか言っても、 좌회전하라고 했는데 우회전을 할 수 있어요, 없어요? 左に曲がってくださいって言われても、皆さん右に曲がることはできますか、できないですか？ 할 수 있죠. できますよね。 우회전으로 하라고 해도 좌회전으로 갈 수도 있어요. そして左に行ってくださいって言っても、右が行きたいっていうならば行けます。 이렇게 자유의지를 가졌기 때문에 このように自分の自由意志を持っているので、 아무리 좋은 것을 우리에게 가르쳐 주셔도 どんなにいいものを私たちに示したとしても、 내가 그 길을 가기 싫어하면 다른 곳으로 가는 거예요. 私そこに行きたくありませんというならば他の道に行くことができるんです。 그렇게 되면 도착해서 점점 멀어지게 되고 돌아가게 되겠죠. でもそうなってしまうと、到着目的地からはどんどん離れていってしまって、もう回ってぐるぐる回っていかなきゃいけないんです。 근데 만약에 운이 없어가지고 주유소도 못 찾았어. でももうぐるぐる回って、そして運悪くガソリンスタンドも見つかりません。 나중에 나중에 휘발유가 없어지면 멈춰지게 되겠죠. ガソリンがなくなってしまうと車は止まってしまいます。 그럼 결국에 도착지에 못 가게 되는 거예요. そうなると結局は目的地に着くことができません。 우리 인생도 마찬가지입니다. 私たちの人生も同じなんです。 우리가 예수 그리스도의 보혈과 부활로 구원을 받았지만 私たちはイエス・キリストの血潮によってこの救いは受けたんですけども、 그리고 하나님께서 말씀도 주셨죠. 성령님도 주셨어요. 神様からの御言葉、そして聖霊様も与えてくださいました。 우리에게 철저하게 어디로 가야 되는지 말씀해 주세요. 私たちにその御声で徹底的にどこに行けばいいのか正しい道を示してくださいます。 분명 하나님의 음성은 이런 음성일 것입니다. 神様の御声はこういう御声だと思うんです。 마태복음 7장 13절 말씀. マタイの7章の13節。 좁은 문으로 들어가라. 멸망으로 인도하는 문은 크고 그 길이 넓어 그리로 들어가는 자가 많고. 狭い門から入りなさい。滅びに至る門は大きく、その道は広いからです。そしてそこから入っていく者が多いのです。 이렇게 좁은 문으로 가라. このように狭い門から入りなさい。 넓은 길로 가지 마. もう広い道に行ってはならない。 이런 말씀을 해주실 거예요. こういうことを言ってくださるんです。 그러나 예수를 나의 구세주로 주인으로 모셨다 할지라도 우리에게 しかし私たちにとってイエス様を救い主として、また主人として迎え入れたとしても、 나는 여전히 자유의지가 있습니다. 私には未だに自由意志があります。 하나님의 말씀을 선택할 수도 있지만 거부할 수도 있어요. 神様の御言葉を選択することもできるし、また拒むこともできるんです。 자꾸 고집을 부리고 나의 길로 간다라고 하면 もうそこで自分の自我を捨てずに自分の道、我が道って言ってしまうと、 그 가까운 길을 계속 먼 길로 가게 되는 것입니다. 実は近道だった道ももう遠くにぐるっと回っていくことになるんです。 그 나중에는 도착 못할 수도 있어요. で、しかも最後到着できない可能性もあります。 이것이 누구의 이야기입니까? これは誰の話？これ 광야에서 1세대들이 다 광야에서 쓰러지게 되었습니다. 荒野でイスラエルの民が、もう一世代の民たちがみんな滅んでしまった、その話なんです。 이 그리스도인이 되는 것은 クリスチャンになるということ、 늘 자신의 처한 영향력 속에서 빠져나오지 못하면 それがいつも自分に与えるその影響の下でそこから抜け出すことができないと、 하나님은 자꾸 이렇게 가라고 얘기하시는데 神様はこっちだよ、こっちに行きなさいって言うけれども、 나의 자유의지를 잘못 사용하게 되면 自分の自由意志を誤って使ってしまうと、 점점 하나님과 멀어지게 되고 だんだん神様から離れてしまう。 하나님과 상관이 없어지게 そして 됩니다. 神様と全く関係がない、そういう存在になってしまいます。 이 안타까운 것은 교회에서도 이런 자신의 영향력 속에서 빠져나오지 못하는 그런 분들을 볼 때가 있어요. もう悲しいことに教会の中でも自分のそういう置かれた状況の中から抜け出すことが
できずにいる方がいるんです。 그렇게 성경을 듣고 배우고 배워요. もう毎週何度も聖書を耳にして聞いて、そして学んでいるにもかかわらず、 그래서 하나님께서는 말씀해 주시겠죠. 바른 것이 무엇인지. 神様は必ず伝えてくださいます。何が正しいのか。 근데 그것을 선택하고 그 영향력 속에서 빠져나오기보다는 しかしそれを選んでその影響の元から抜け出すよりは、 늘 자기의 의지로 그 영향력 속에서 늘 맴돌기 때문에 빠져나오지 못하기 때문에 自分の意思によってその影響の元でもうぐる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 回っているので、 배워도 아무런 변화가 없어요. どんなにたくさん学んだとしても何の変化もありません。 디모데후서 3장 7절 말씀에 이런 말씀이 있습니다. 第2テモテの3章の7節、 항상 배우나 마침내 진리의 지식에 이를 수 없느니라. いつも学んではいるが、いつになっても真理を知ることのできない者たちです。 무엇이 바른 선택이고 아닌지를 지속적으로 배워요. 何が正しい選択であって、そして何が正しい選択じゃないかを持続的に学んではいます。 근데 배우면 뭐 합니까? でも学んでいて何になりますか？ 내가 배운 대로 바른 선택을 하지 않는다라면 自分が学んだ通りに正しい選択をしていかないならば、 나에게 아무 유익이 없어요. 自分では何の有益もありません。 지식적인 것만 머리로 가득 차 있는 もう 것입니다. 知識だけで頭がパンパンになってしまうんです。 바른 것은 알고 있지만 正しいものは知ってはいる。 늘 상황과 환경의 그 영향력 속에서 믿음을 타협합니다. でもいつも自分の状況、そして自分が置かれている影響の下で自分の信仰を妥協していくんです。 늘 감정에 이끌려 다니겨요. もういつも自分の感情の赴くままにやってしまいます。 부정적인 사고방식에 이끌려 否定 다니겨요. 的なもう思考にやられてしまい 늘 ます。 변명이라는 것에 이끌려 そして 다니겨요. いつも言い訳というものがつきまといます。 이렇게 하나님이 우리에게 가르쳐 주시는 바른 선택, このように神様が私たちに教えてくださる正しい選択、 그 방향을 가르쳐 주셔도 その方向を示してくださっても、 결국 그 영향력에 이끌려서 나의 길로 가는 것입니다. 結局自分の影響、自分が持っているその影響力の中で違う道に進んでしまうんです。 이 교회 리더들이 참으로 안타까울 때가 教会でリーダーたちが本当に心が悲しいと思うのが、 보통 교회에 이제 정착이 돼서 1년 동안 정도 있어요. 教会に新しい人が来て、そして定着して1年くらいが経ちました。 근데 이런 말을 할 때가 있습니다. 그분들이. で、そういう方たちにこういう話を聞くことがあります。 제가 교회에서 1년 정도 있다 보니까 私は教会に通って1年くらいになるんですけども、 교회에서 사회에서도 볼 수 없는 그런 행동들을 볼 때 당황스러웠습니다. 教 하는 会 말이에요. の中で社会でも見ることができないそういう言動とかを見ることがあって本当に驚きました。 그게 무슨 말인가요? それどういう意味ですかっていうと、 인사를 했는데 무시한다든지 例えば挨拶をしたけれども無視するとか、 가장 상식적인 감사합니다, 미안합니다라든지 そして本当に常識的な感謝します、ありがとうございます、ごめんなさいとか、 이런 상식한 것들을 교회에서 볼 수 없다라는 でも 것이에요. こういう常識だと思っていたものを教会の中でできない人がいるんですね。 근데 오히려 마음이 찡해지는 것은 でもむしろ心がちょっと、複雑になることは、 그 초신자들이 얘기하기를 その今救えたばかりのそういう人たちが言うのが、 아 그분이 좀 기분이 안 좋았나 보다. その方もしかしたら挨拶を受け入れることができないくらい今気分が落ち込んでいるのか 좀 な、 컨디션이 안 좋은가, 몸이 아픈가 보다. 体調が優れないのかな、 이렇게 거꾸로 초신자들이 이해를 해준다라는 것이에요. むしろそういう方たちが長く教会に通っている人のことを理解してあげようとする姿勢があるんです。 여러분 사회에서 상사가 여러분께 뭐라고 했다라고 皆さん、もし会社で上司が皆さんに何かを言ったとして 인상 쓰고 있을 사람 있을까요? ブスッと睨む人いると思いますか？ 동료들에게 실수했다고 で、同僚に何か過ちをしてしまった。 미안합니다, 죄송합니다 표현하겠죠. そして申し訳ございませんとかそういう表現をすると思います。 개인적으로 그 하루에 몸이 안 좋았다 한들 で、万が一、体の体調が優れなかったとしても、 누군가가 내게 웃으면서 인사를 할 때 誰かが自分に笑顔で挨拶してきたときに 무표정으로 획 하고 무시를 할까요? 無表情でプイッとして言ってしまうでしょうか？ 만약 그렇게 하고 있다라면 もしそういうふうにやってますというならば、 그 직장을 더 이상 다니고 싶은 마음이 없는 そ 것이에요. の人はきっとその職場にもう二度と現れない覚悟でやってると思うんです。 가장 상식 중의 상식이니까 それはなぜなら一番常識の中の常識だからなんです。 의무적으로라도 할 거예요. 多分心はついていかなくても義務的にもやると思うんです 근데 ね。 왜 교회에서나 가정에서는 이게 잘 안 되는가? しかしなぜ教会あるいは家庭の中ではこれがうまくいかないのか。 분명 사회에서는 잘해요. 社会に出たらみんな頑張ってできてる。
그 안 되는 이유는 하나예요. でもできてない理由は一つなんです。 결국 자신의 선택입니다. それは自分の選択なんです。 내가 하기 싫은 거예요. 自分がやりたくないから。 감정에 따라가는 거예요. もう自分の感情の赴くままついていってしまう。 상대가 어떻게 생각하든 나는 내 영향력 속에 끌려가는 거예요. 相手がどう思うが自分のその感情、影響の中でそのまま従っていく。 이렇게 얼마나 미성숙한 모습들이 우리 안에 있는지 몰라요. そのような本当に成熟できていない未熟な姿が私たちの中にあるかわかりません。 제가 제 사모와 이 말씀에 대해서 이렇게 이야기를 나누면서 오늘 이 할 말씀에 대해서 今晩のこのメッセージについて妻とこういう話を分かち合いました。 이 와이프가 예전에 들었던 메시지를 함께 나누면서 정말 맞다라는 생각이 들었습니다. で妻が以前アメリカで聞いたそのメッセージをその通りだなというふうに思ったので皆さんとも分かち合いたいと思います。 아침 하루를 시작하면서 朝を始めるにあたって 내가 기쁜 하루를 보낼 것인가, 좋은 하루를 보낼 것인가는 自分が喜びに満ち溢れた一日をスタートするか、良い一日をスタートするかは 그 아침에 나의 선택에 달려 있다라는 것이. その朝一の自分の選択にかかっている。 내가 joy를 선택하면, 私 기쁨을 が 선택하면 喜びを選択すると 그렇게 하루를 시작하면 그 하루는 기쁜 하루가 될 것이다라는 것입니다. そのように選択するとその一日は喜びの一日になる。 아멘 아닙니까? アーメンですよね。 우리가 믿음이라는 것을 어디서 사용하고 있습니까? 私たちの信仰というものをどこで今使っていますか？ 늘 감정대로 컨디션대로 살아가면서 믿음이라는 걸 어디서 사용하실 거예요? いつも自分の感情の赴くままに、あるいは体調のコンディションによってそれを左右されてしまうと、本当の信仰はどこで使うでしょうか？ 그 하루의 모든 결과물은 그 하루의 선택에서 시작된다라는 것. それは一日のすべての結果は一日の始まりでもう全部が決定されるというふうに言われたんです。 여러분 성령의 9가지 열매 아시죠? 皆さん聖書の中でのたくさんの実がありますよね。 한번 읽어볼까요? ちょっと読んでみましょうか。 갈라디아서 5장 22절 23절 ガラテアの5章の22、23。 오직 성령의 열매는 사랑과 희락과 화평과 오래 참음과 자비와 양성과 충성과 しかし、御霊の実は愛、喜び、平安、寛容、親切、善意、誠実。乳は自制です。 온유와 절제는 이 같은 것을 금지할 법이 없느니라. 乳は自制です。このようなものを禁ずる律法はありません。 이렇게 9가지가 되겠습니다. このように9つ出てくるんです。 이 구절 우리 모두가 잘 알고 있는데 この箇所は皆さんもよく知っていると思います。 그럼 여러분에게 물어보겠습니다. でも皆さんにじゃあ聞いてみますね。 성령의 열매를 가지시고 계십니까? この御霊の実を持っていますか？ 맺고 계십니까? これを今実を結んでいますか？ 만약 나는 알고 있는데 例えば私は知ってはいる。 이런 열매가 없다. でもこういう実は結べていない。 그럼 생각하게 됩니다. って言ったら考えるようになるんです。 신앙생활을 열심히 하고 있는데 信仰生活自分なりには一生懸命やってるけれども 왜 이런 열매들이 내 안에서 나타나질 않는가? なぜこれらの実が自分の中から出てこないのかな。 얼만큼 더 깨달아야 되고 더 성장해야 되는가? これからもうどのくらい悟って、そしてどのくらいもっと成長すればいいのか。 얼마나 더 성령 충만해야 되는가? もうどれくらい聖霊充満になればいいのか。 이런 질문 해보신 적 없으세요? というふうに自分に問いかけてみたことはありますか？ 저는 있어요. 私はありました。 근데 정작 그 답은 でもその答えというのは 24절, 25절에 있습니다. 24、25節にあったんです。 그리스도 예수의 사람들은 육체와 함께 그 정과 욕심을 십자가에 못 박았느니라. キリストイエスにつく者は自分の肉を様々な情欲や欲望とともに十字架につけてしまったのです。 만일 우리가 성령으로 살면 또한 성령으로 행할지니 もし私たちが御霊によって生きるのなら、御霊に導かれて進もうではありませんか。 이것이 무슨 말이냐면 これがどういう意味かというと、 우리가 성령의 열매를 매일과 같이 열매 맺을 수 있는 그 능력과 비결이 바로 여기 있어요. 私たちが毎日のように御霊の実を結んでいく、その秘訣っていうのはここにあるんです。 성령님이 알아서 자연스럽게 열매 맺게 해주시는 게 아니라 聖霊様がもう勝手にもう思うままに実を結ばせてくださるのではなくて、 성령이 주시는 그 9가지의 것들을 그 영향력을 가지고 聖霊様がくださるこの9つの影響を持って、 이것을 나의 것으로 내가 선택하는 これ 것이에요. を自分のものとして自分が選択するんです。 아까 내가 joy를 선택하면 그 하루가 joyful 하게 된댔죠. 기쁨이 있다라고 했죠. ジョイを、喜びを選ぶと、その一日は喜びの一日になるというふうに言いました。 내가 아침마다 이 성령의 열매를 맺으리라라는 그 선택을 해야 된다라는 それ 것이에요. は自分は毎朝、私は御霊の実を結ぼうというその選択をしなきゃいけないということなんです。 이런 고백이 될 것입니다. こういう告白になると思います。 나는 오늘 성령님의 영향력에 따라서 사랑, 희락, 화평, 오래 참음, 절제 이렇게 다 할 것이다
라고 고백하는 것이에요. それは私は今日聖霊様に従ってその実を結んでいこう。もう愛、喜び、寛容、親切とかこういうのを結んでいこうっていうふうに言うことなんです。 나는 오늘도 예수 그리스도의 십자가에 내 육신을 못 박을 것이다 라고 고백하는 거예요. そして 선택하는 것이에요. 私は今日イエス・キリストの十字架に私を釘を打ってもう死のうという選択をするんです。 난 오늘 하루도 성령의 사람으로 성령으로 행할 거야 라고 선택하는 거예요. そして私は今日一日聖霊の人として聖霊様と共に歩もうというふうに選択するんです。 이런 믿음의 선택이 없이는 このような信仰の選択なしでは 평생 기다려보세요. 一生待ってみても 성령의 열매가 저절로 나타나는 것이 아니에요. 御霊の実というのは自ら実を結んでいくものではありません。 성령이 아무리 큰 영향을 가지고 우리를 도운다 할지라도 聖霊様がどんなに強い力強い御手を持って私たちを助けてくださったとしても 영향력이 내 운명을 만드는 것이 아니라 この影響力が私の人生を作り上げるのではなくて 그 영향력과 함께 내가 선택해서 나아가야 되는 거예요. この影響力、くださる影響力とともに私がそれを選択して出ていかなきゃいけないんです。 이 두 가지 것이 같이 있으면 열매 맺지 못 없으면 열매 맺지 못한다라는 でもこの 것이에요. 2つのものが一緒になければ実を結んでいくということはできません。 여러분 잘 생각해 보세요. 皆さんよく考えてみてください。 크리스찬들이 매일 기쁜 일만 있어서 기뻐해야 될까요? クリスチャンというのは毎日楽しいことばっかり、喜ばしいことばかりだから喜ぶんですか？ 늘 마음에 사랑이 넘쳐서 이웃을 사랑할까요? 행여나 원수까지도 사랑할 수 있을까요? もう心には愛が満ち溢れているから隣人を愛し、もうましてやその敵をも愛するんでしょうか？ 여러분은 어떤지 모르겠지만 전 그렇지 않습니다. 皆さんはどうかわからないですけども、私はそうじゃありません。 천만에요. もう全く違います。 우리 안엔 사랑이 없습니다. 私たちの中にそのような愛はありません。 우리는 늘 불평불만이 있습니다. 人というのはいつも不平不満があるんです。 그러나 선택하는 거예요. しかし選択なんです。 감사하기로 선택하는 거예요. 感謝を選択するんです。 사랑의 사람이 되기로 선택하는 거예요. そして愛の人になるということを選択するんです。 아브라함이 이삭을 제물로 바치는 것이 즐거웠을까요? アブラハムがイサクを生贄として捧げるときに喜びあふれたでしょうか？ 모세가 바로의 공주의 아들로서 칭함을 거절하는 것이 쉬운 일이었을까요? モーセもパロのその王女の息子としてその名を捨てるときにそれが本当に喜ばしいことだったんでしょうか？ 히브리서 11장을 보면 쭉 다 나와 있습니다. ヘブルの11章にはそれがずらーっと出てきます。 다 자신의 믿음의 선택이 있었다라는 것이에요. みんなそこには自分自身の信仰の選択があったということなんです。 우리 잘 생각해 보면 초대교회 성도들이 어떻게 자신을 순교하면서 사제의 밥이 되었습니까? よく考えてみると初代教会の生徒たちはどのようにして自分の身を投げ出してライオンの獅子の餌になったことを選んだでしょうか？ 두려웠지 않았을까? 怖くなかったんでしょうか？ 왜 두렵지 않아요, な 사람인데? ぜ人に恐れがないわけがないです。 그러나 난 죽음보다도 예수님을 선택하겠다라는 그 선택에서 나온 것이에요, 그 し 믿음. かし自分はその死よりもイエス様を選ぶというその選択から出てきた信仰だったんです。 하나님의 아들 되신 예수님조차도 神の御子であったイエス様でさえも 골고다의 십자가를 마냥 기쁨으로 나아가신 것은 아니잖아요, 아시다시피. ゴルゴタのその十字架を喜びを持って背負っていったのではないんですね。 그 십자가의 선택은 その十字架の選択というのは 땀방울이 피땀울이 되는 갈등과 내적 고민 속에 本当に汗と涙が血のもう雫のように落ちるその中で 할 수 있으면 나는 피하고 싶지만 できるならばこの杯を私から取り去ってください。 아버지의 뜻을 따르리라라는 그 선택이 있었다라는 で 것이에요. も父の選択に私は従いますという選択があったんです。 이 모든 것이 다 성령님의 영향력 속에서 일어나는 일입니다. このすべてのことは聖霊様の影響のもとでなされることなんです。 근데 단지 영향력만 있는 것은 아니다라는 것이에요. 본인의 선택이 그 안에 있다라는 し 것이죠. かしただ単に力強い聖霊様の御手だけがあったのかというとそうじゃない。自分の選択がそこにはありました。 어떤 분들은 이런 사고방식을 가지신 분도 계십니다. ある方はこういうふうに思うかもしれません。 나는 죄 짓고 싶지 않았는데 私は罪を犯したくなかった。 사단이 날 유혹해서 죄에 빠졌어. でも悪魔が私を誘惑したから罪を犯してしまったんですと。 사단은 분명 유혹의 거짓말의 아비죠. 悪魔は誘惑して、そしてまた偽りの父と呼ばれているんです。 안 좋은 영향력을 막대히 우리에게 가져오는 것은 사실입니다. 良くない影響力を大きいものとして私たちに投げかけてくることは事実です。 그러나 그 유혹을 붙드는 것은 나예요. しかしその誘惑をつかむというのは私なんです。 만약에 사단이 모든 책임을 진다면 우리는 책임을 지지 않겠죠, 하나님 앞에서. もし悪魔が自分が誘惑して人間が罪を犯したって言って、その全ての責任が悪魔
にあるというならば、私たちは神様の御前で責任を問われることはないんです。 분명히 그 영향력이 있었지만 그것을 잡은 것은 나니까. もちろんその誘惑という影響が来た時にそれを掴んだのは私だから。 우리는 항상 선택의 여지 앞에 있습니다. 私たちは常に選択というものが目の前にあります。 내 자유 의지를 뛰어넘는 것은 없어요. 自分の自由意志を抜けて通り過ぎてからのものはありません。 성령님도 마찬가지고 사단도 それ 마찬가지입니다. は聖霊様も同じだし、また悪魔も同じなんです。 우리에게 막대한 영향을 끼칠 수 있지만 私に大きな影響を及ぼすことはできるけれども、 생명의 길로 축복의 길로 가고자 하는 그 선택은 その命の道、そして祝福の道に行こうというその選択は 오늘 내가 해야 된다라는 것입니다. 今日私がしなきゃいけないということなんです。 저와 여러분 이런 좋은 선택을 하는 저와 여러분 되시길 축복합니다. このような良い選択をする皆さんと私になりたいなと思います。 여호수아서 24장 15절 말씀을 보시고 마치도록 하겠습니다. ヨシュアの24章の 15절 15節を見て終わりたいと思います。 만일 여호와를 섬기는 것이 너에게 좋지 않게 보이거든 너희가 열조가 강 저편에서 섬기던 신이든지 혹 너희의 거하는 땅 아모리 사람의 신이든지 너희가 섬길 자를 오늘날 택하라. 오직 나와 내 집은 여호와를 섬기겠노라. もしも主に仕えることがあなた方の気に入らないなら、川の向こうにいたあなた方の先祖たちが仕えた神々でも、今あなた方が住んでいる地のエモリ人の神々でも、あなた方が仕えようと思うものをどれでも今日選ぶがよい。私と私の家とは主に仕える。 아멘. 아멘. 내가 오늘날 무엇을 선택할지 여러분도 잘 생각해 보시고 하나님을 선택하는 저와 여러분이 되시길 축복합니다. 私が今日何を選ぶかということをよく考えて、そして神様を選択する皆さんと私になりましょう。 우리 같이 기도해 보겠습니다. お祈りしたいと思います。一つ願うことは麗しき主見つめその愛歌うおなる主その御顔仰ぎ主の愛の中